กราบสบายดีเด้อพี่น้องทางฝั่งลาว กราบสวัสดีพี่น้องทางฝั่งไทยและต่างประเทศเบิดสุผู้สุคน มื้อนี้ก็มาพบพ้อกับน้องสายอีกแล้วเนาะ ก็ได้มาบ้านนายทงแล้วเนาะ มาแต่วันที่ 13 ตอนแลงพู้นแหละเนาะ มื้อนี้ก็เป็นวันที่ 15 เนาะ ทางน้องสาก็มาแต่วันที่ 13 นะ เพราะว่าทางน้องสาถ่ายคลิปอยู่บ้านไว้หลายคลิปก็เลยลงหากะเบิดเมื่อวานนี้เนาะ เอา โอ้ หม่องนี้แปนเบิดเลยเนาะ พากันทำความสะอาดบ้าน แปนเบิดทางหน้าบ้านกะแปน ทางน้องลินเพิ่นปัดกวาดออกเลย กองดินทรายทางน้องสาก็ให้เพิ่นส่วนขึ้นแบบนี้เนาะ โอ้ ทางนี้กะมันอยากเป็นขี้ไคลเนาะ ถ้าฝนหยุดตกเนาะ จึงอันนั้น จึงถูออกเนาะ ตอนนี้ฝนก็ยังตกอยู่ เมื่อวานนี้ฝนก็ตกเนาะ โอ้ อันนี้ก็สิเป็นผักขะแยงเนาะ เดี๋ยวเราสิไปเก็บอยู่ไฮ่นามาปลูกไว้หลายๆ เนาะ โอ้ น้องลินเพิ่นก็นั่งหลกหญ้า เอา สบายดีน้องลิน สบายดี โอ้ อ้ายทงเพิ่นกำลังออกมาเลยเนาะตอนนี้ เฮาก็หลกแปนแล้วมันก็เริ่มขึ้นนี่เนาะ ฝนตกกะ หมากบวบก็เริ่มขึ้นข้างเลยเนาะ แต่หมากอึข่อยตายอ้ายทงเอ้ย เอาจับก่อน เอา สบายดีเด้อ มี FC หลังจากที่ทางน้องทงกะหากะมาแต่บ้านน้องสาเนาะ รู้ว่ามันบวมน้ำไหม มันคือตายเลย ตายแล้วมันหักสิเริ่มโป่งใหม่ ทางน้องทงกะหากะมามื้อวานนี่แหละเนาะ บ่ เฮามาแต่วันที่ 13 พุ้น แม่นเนาะ แม่น วันที่ 13 ตอนแลง แต่ว่าฝนตกมาตลอดเลย เฮามาฮอดพี้ฝนตก แม่น หมากเผ็ดก็เริ่มแตกมาแตกนี่ กกดอกไม้นี่ก็เริ่มมันใหญ่แล้วเนาะ ท้องว่า ฮะ เว้นหมากบวบมา เริ่มขึ้นห่างแล้ว ฮะ หมากบวบ เล่นนี่ไอ้ส้มตัวนี้ มันเริ่มออกหมากบ่จ้ะ หรือว่ายังบ่ออกมา ยังไง เป็นดอกบ่หรือหยังวะ เป็นดอกบ่ มันเป็นแบบนี้หมายความว่าจังได๋นี่ อันนี้นะมันเหี่ยวและมันก็สิโป่งใหม่เด้อ แม่นบ่ แม่นเด้อนี่ ตัวนี้มันเหี่ยว มันก็โป่งใหม่ นี่ขึ้นฮอดเทิงเลย ตัวนี้ก็ขึ้นฮอดเทิงเลยนะ หลกๆ น้องน้อยๆ หลกตัวเองนะ เดี๋ยวข่อยเอาอันนี้ขึ้นก่อนเนาะ มันลงมาได้จังได๋ทง เอ้า มันก็ลามตามเครือ มันก็ลงมาแล้ว มันลามตามง่าไม้ เด้ผักขะแยงข่อย สิไปหาเก็บอยู่ไฮ่นามาปลูกอีกหน่อยทงเนาะ ผักขะแยงซื้อมาแล้วก็ปลูก แม่น เฮาสิไปเก็บอยู่ไฮ่นามาปลูกเอาเลยเนาะ หมากบวบก็เริ่มขึ้นข้างแล้วเนาะ หลังจากฝนตกหลายมื้อเนาะ เริ่มขึ้นข้าง เริ่มอิหยังหมดละ มาฮอดบ้านก็มาหลกหญ้าเนาะ หญ้ามันเริ่มขึ้นอีกแล้ว ไม่อยากออกงานเลยเนาะ เราต้องเอาเสียมสับๆ เนาะ โอ้ น้องลินกับน้องอนอดเพิ่นหลกเนาะ ทางน้องสาเอาขาตั้งกล้องมาตั้งไว้เนาะ ไปหลกซอยกัน หญ้าเริ่มเกิดแล้วเนาะ เฮาสิหลกปีนหน้าขึ้นไปแบบนี้เนาะ เดี๋ยวน้องเริ่ม ฮะ แม่ หลกปีนหญ้า ปีนหญ้า กินน่ะ สิไปแบบนี้ เอาให้ลง เดี๋ยวไปเบิ่งกล้องก่อนเนาะ เฮาลกปีนหน้าไปขึ้นแบบนี้ เดี๋ยวเรามาตึงหลาย โอ้ ซอยก็ลกเนาะ หญ้ายังน้อยๆ มันก็ลกยากนี่ หญ้าน้อยน้องลกยาก หญ้าน้อยๆ มันอยากลกยากหน่อยนึง คือว่าจับตัวอยู่ในกล้องก็ได้ ต้องเป็นที่จับกล้องเอาเลย อย่างอีกทีหนึ่ง อ้าว ตอนนี้พากันมาลำเอาหญ้าตัวน้อยๆ เนาะ ตัวที่มันเริ่มสิเกิดขึ้นใหม่ เฮาก็เสียไปเรื่อยแหละ มันขึ้นมาก็เสีย หมากเผ็ดต้นนี้เริ่มป่งเต็มต้นเลย หมากเผ็ดก็เริ่มมันอันนั้นแหละเนาะ เฮาก็ปลูกโดนเติบ หมากเผ็ดก็ได้ แต่ว่ามันหากะเพิ่งฟื้น หว่างที่ฝนตกมาหลายๆ ช่วงนั้นเนาะ มันหากะฟื้น เพราะว่าเฮาหดก็มันก็ยังเหลืองอยู่เนาะ บัดนี้ฝนตกมาแล้วมันก็เริ่มเขียวขึ้น เขียวขึ้นแล้ว หญ้าน้อยหลายๆ เนาะ มันอยากลกยากได้ไงเนาะ บ่ แม่ มันดึงยาก ทางแม่ไอ้ทงก็เมือนอนตูบอยู่เฮือนน้องแหละแล้วเนาะบัดนี้เนาะ ไอ้ทง แม่น ทางแม่เพิ่นก็เมือแล้ว ทางน้องทงเมือบ้านบ่ฮู้ว่าแม่เพิ่นได้จักเตาแล้ว เพิ่นจั่งได้เมือ เพิ่นยังเผาบ่ได้พอเตาเลย บ่ แม่ ส่วนเฮาก็สิเริ่มกองถ่านแล้วเนาะบัดนี้ เมือบ้านก็ได้ของกินมากินนำ เห็ดกับปลา ปลาก็โตหนึ่งเนาะ เฮาคั่วเอง เฮามาคั่วฮอดบ้านเพิ่นก็คั่ว เฮาอยากลกสานเด้อเนาะ หญ้ามันสั่น มันเรียกยาก ไอ้ทง แป้นอยู่ในเฮือนเจ้าก็คือบ่มีเนาะ แป้นนี่ ข้อยอยากถางดินทราย มันบ่มีแล้ว แป้นแต่ดนก็มันปวกกัดไปแล้ว น้องน้อยกับน้องลินลกข้างนั้น ไอ้ทง น้องน้อยกับน้องลินลกข้างนั้น จ้ะ เดี๋ยวไปเบิ่ง โอ้ เอา สบายดีแล้วบ่น้องหล้าน้อย ยังเหลือแต่น้องหล้าน้อยเพียง สบายดี สบายดี 100 รอบก็ได้เด้อ บ่เป็นหยัง ไอ้ทงเนาะ ตอนนั้นเฮาลกออกเบิดเลยเนาะไอ้ทง ฝนตกก็คือเก่า มันก็เกิดมาคือเก่า เกลี้ยงไวแท้วะ ทางน้องละน้อยกับน้องลินนี่ เพราะว่าหญ้ามันยังบ่มีหลายเนาะ หญ้าข้างนั้นมันมีฮอดบ่ได้หลายเท่าข้างนี้ หญ้าข้างนั้น ข้างนี้มันหลายกว่าน้องลิน เพราะว่าเพิ่นพาหลกกวางเมื่อวานนี้ค่ะ เนาะ หลกในเยอะกะดี ฝนตกดี หลกแล้วไหมฮะ เอาบัดนี้ อ้ายทงกับน้องลิน น้องละน้อย หลกหญ้าเนาะ โอ้ หญ้าน้อยๆ มันก็อยากหลกยากนี่เนาะ ถ้าหญ้ายาวๆ นี่ดึงพรวดขึ้นพรวดขึ้นเลยเนาะ อันนี้มันหญ้าน้อย มันอยากหลกยากแน่ ซอยๆ กันหลกนั่นเลยเนาะ ครึ้มเนาะ ครึ้มคือฝนสิตกนี่ คิดว่าฝนหยุดตก ฝนยังบ่หยุดตก คิดว่าฝนหยุดตกแล้วยังบ่หยุดเลยเนาะ ฝน หลกก็ได้หลายเติบนั่นเนาะ เนี่ยมันสั่นๆ โอ้ ทางนี่เนาะ น้องลินเพิ่นกวาดออกเบิดเนาะ แถวอันนี้ แถวอันดินซีมังเนาะ อันนี้ก็สิเป็นกองดินทราย เฮาก็ส่วนขึ้นหน่อยหนึ่งเนาะ ถ้ามีแป้นขังก็ส่วนขึ้นสูงๆ ยับเข้าไปแจฮั้วพุ้นเลยเนาะ โอ้ น้องลิน น้องละน้อย อ้ายทงเนาะ โอ้ ทางนี้ก็ครึ้มฟ้าครึ้มฝนเนาะ เบิ่งคือฝนสิตกอีกมื้อนี้กะ มื้อวานนี้ฝนก็ตกเนาะ ทางนี้กะ อยู่บ้านทางน้องสาน้ำจนท่วมนาเบิดเนาะ เป็นน้ำแกงเลย ฮะ ยัง กบเป็นโดดออกเป็น กบตัวใหญ่นะ ไม่ใช่ลูกเบิ่ง น้องลินว่ากบโดดออกเนาะ อ้ายทงไปเบิ่งดู อ้ายทง กบใหญ่เท่าไหร่ พากันหากบเนาะบัดนี้ น้องลินว่ากบโดดมาเนาะ มันแม่นอยู่บ่กบนี่ ป้า หมากถั่วนะอ้ายทง โอ้ หมากถั่วนี่ พอดีเด็ดกินเลยเนาะ ผู้ต้นน่ะก็มี ป้า อ้ายทง หมากถั่วนะ หากะเห็นนี่นี่ โอ้ เต็มเลยนะหมากถั่วผู้ ป้าโธ่ ได้พอตำเลยเด้นี่ ต้นนี้ก็มีเนาะ ป้า เต็มเลยต้นนี้หมากถั่วเฮาหั่นนะ ผู้ ฮอดพุ้นเนาะ ป้าโธ่ หมากถั่วเริ่มเป็นแล้ว เริ่มสิได้กินหมากแล้วเนาะ ไอ้ลินกบ โอ้ ต้นนี้ก็หมากถั่วเนาะ มันอยากเหลืองเลย นี่เหนียวมัน เพิ่นหากบเนาะ น้องลินกับอ้ายเพิ่น ป้า หมากถั่วทางน้องสากะป่งเลยเด้อเนาะ ผู้ เต็มเลยผู้ หมากมันเป็นย้อยอยู่เนาะ ตัวนี้ก็เป็นย้อยเนาะ ป้าโธ่ ทางน้องสาสิได้ตำหมากถั่วกินอันนี้ ตัวนี้ก็ ทางน้องสาก็สิหามาซื้อปลูกอีกเนาะ ปลูกหลายๆ คุ้มเนาะ เพราะว่ามันอยากเหลือง ฝนตกห่ำลงห่ำลงแล้วมันอยากเหลืองเนาะ ผู้ หมากถั่วทางน้องสา ผู้ พอได้เก็บกินอยู่เนาะ พันกะพากันหากบก็บ่เห็น น้องลินว่ากบเนาะ มันเต้นมาทางใดน้องลิน เต้นไปบ่อนนั่นได้เมื่อกี้ เอามา หลกแล้วเหรอวะ ระวังหลกกัน กกไม้นำได้น้องลิน อันนี้ยังจ้ะ อ้ายทง กกมะเขือบ่ อ้ายทง ต้นหมากถั่วแห่ท่วมหัวเลย ตอนเอามากกน้อยๆ เนาะอ้ายทงเนาะ บ่แม่นหมากถั่วแฮได้นั่น บ่แม่นอีหยังก็เพิ่นน่ะ ดอกแค เออ บ่เคยมาพี่ เริ่มใหญ่เลยเนาะ ก็เพิ่นสิงไคปลูกหลายกะติดหน่อยเดียวหน่อยพวก นี่พอได้เก็บใส่ต้มใส่แกง ตัวนี้ก็คือกันนี่ หมากถั่วนะท่องจะเริ่มเกิดแล้ว หมากถั่วก็เกิดสองหมากเลย ตัวนั้นมันนี่ลามๆอยู่ตัวนั้น โอ้ ปลาหลายเลย อ่ะท่องมาเลย พาข่อยไปซื้อได้หมากถั่วมาปลูกใหม่เด้อ โอเค มันเต้นไอ้นี่ ปลูกพอให้น้องแล้วน้อยได้เก็บกินกับน้องดินตำกินภูเขา เบิ่ง เดี๋ยวทางภาษาเอามันขึ้นอันนั้นเดี๋ยวขึ้นข้างมันก่อน มันลามมาหนิเนาะ มันดก เคลียร์โทรไปยืนทางนั้น ไปช้านี่ นี่ค่ะ มันเป็นลามๆอยู่ เด็ดมาซิมหน่อย เฮ้ย สิกินบ่ไอ้ทง เดี๋ยวนี้เอามางามๆนี่ จะกินหน่อยก่อน เดี๋ยวข่อยสิเด็ดให้ขึ้นมา ไอ้ทงอยากซิมตลอดเนาะ ถั่ว ก็ปลูกถั่วก็ได้ พอกิน กินก็ได้เนาะ เบ็ดกินกันเนาะ ไอ้ทงปันอยู่กระหม่อมก็พอ เบิ่งซิมว่าถั่วธรรมชาติ เฮาบ่ได้ใส่ปุ๋ยเนาะบ่ หวาน ใช่ อ่ะ ครับผม ร้อยลำหัว ต้นเดียวนี่พอตำเนาะ เต็มเลยเนาะ แซ่บแฮงเนาะ หวานเนาะ แซ่บ อ่ะ ทางน้องสากะสิได้จบคลิปไปเพียงเท่านี้เด้อ ไปพบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุผู้สุคน ทางน้องสาสิขอตัวลาเพียงเท่านี้ ก็กะคำว่าสบายดี สบายดี บ๊ายบาย